추성훈 또 아기 아빠 됐다. 육아 도전 딸바보 본능 폭발. 격투기 선수 추성훈 또 한 번 아기 아빠가 됐습니다. 이번엔 후배 아유미의 14개월 딸 세아 양을 맡아 하루 동안 육아에 도전했는데요. 처음 만난 자리 아유미가 수염과 액세서리를 지적하자 추성훈은 망설임 없이 모두 정리하며 세심한 배려를 보여줍니다. 본격적으로 돌봄이 시작되자 젖병으로 우유를 먹이고 간식을 챙기며 능숙한 딸바보의 모습을 드러냈죠. 하지만 책을 읽어달라는 부탁엔 아저씨가 글씨를 잘 몰라라며 더듬거리다 결국 외면받아 웃음을 안겼습니다. 추성훈은 10년 만에 아기를 돌봐 행복했다며 추사랑과 함께했던 지난 추억도 떠올렸다고 하는데요. 여전히 따뜻한 아빠의 모습, 그는 오늘도 또 다른 가족의 사랑을 품었습니다.